দেখো কেন, বাগাড়ে ইয়ালা কিলা ফটফটি কররা রে বা, হ্যাঁ? তুমি তো এলাকার মাঝে বা একটা শ্রেষ্ঠ কিলিক বাজবা। তুমি বিচারো গেলে বিচার কিতা সহজে শেষ অইতো? আর তুই একটা মামুলি ব্যাপার, লাড়ি বেটির একটা ব্যাপার, অগুরে সমাধান দিতে পারো না, কিতা দেয় কিতা করো রে বা? ও বাবা রে, সমাধান তো বিষয় নায় রে বাবা রে, তুই তোরে কেনে আমি বুঝাইতাম পারি। ইটা তো সমাধান বিষয়। বিষয়টা তো অইছে এখানে বেজাগাত বরন। এখন বেজাগাত বরন, ইটা গালা যায় কিলা? এই প্ল্যান প্রোগ্রাম করা লাগে। আমি তো এই প্ল্যান প্রোগ্রাম করা, আমার তো মাথাত মাঝে মনে কইলা। ও হুনো মা। কোথায় তাইন যদি তোমার কথা সহজে হুনইন না, তে আমরা বাড়িত আইবা না নি? এমন রাম দুলাই দিমু, একবারে বাপর নাম ভুলি দিবা। ওই তো, অকটা তো, বেটি আইবো না নি? বেটি আইয়ালে বেটিরে ফালাই অনো পিটমু। কত বড় সাহস। ফালাইয়া পিটা লাগতো না, এমনি রাম দুলাই দিমু। ফালাইতে এখানে, লগালগ। কিতা কইলা তোমরা? এর মানে তোমরা কইতা চাইরায় যে আওয়া মাত্র বাদাম দিয়া দিলিবায়, না নি? আমার মনে অয় কিতা জানো? আমার মনে অয় শুরুতেউ অ্যাকশনো যাওয়া ঠিক অইতো না। কেনে? ঠিক অইতো না কেনে? ও, তোমার যেন আপন বোন, এর লাগি দয়া লাগে, মায়া লাগে, নায় নি? এরে বাপ রে বাপ, চুরিও করিলিতায় রে বা, আবার গুণও অইতো না, সব বাদি মাররায়। ওই, ভাইসাবে তো ঠিক কথা কইছইন। এরে আব্বা, অত দয়া মায়া দেখাইলে কিন্তু গিলতা পারতা না। ওই, তোমরার কথাও ঠিক। বেশি দয়া মায়া দেখাইলে বেইমানি করতা। আইজকু তনে দয়া মায়া দিলে হারামি অইতো। ওই, ওই, তো আমি কইরাম, বুঝছো নি? হাত মরি তো লাঠি ভাঙতো না। হ্যাঁ। মানে সম্পত্তি ভোগ করিলতাম, এলাকার মানষে বুঝতো না। হ্যাঁ, ঠিক আছে, ঠিক। চিল্লাইও না, চিল্লাও কেনে? আব্বা তো আটা বিচার অইয়া তো জোরে মাইতো আব্বা। আরে, টেবিলো তাবা দিয়া মাতি। ও জানবা। ফাইচাই তো মানুষ আমার শীতালাই মাত। তোর পাও কেনে বা, আমি বেটা বুঝি না। হায় রে বাবা, আমি তোর পানিটা তোমার বইনের সামনে আইলে দিও আব্বা। না, ও নতুন প্ল্যান প্রোগ্রাম করলাম বে। আবার চিল্লাও। চিল্লাও কেনে? আচ্ছা, ঠিক আছে, আও, আইলে দেখতায় না একটা কি জাতর প্ল্যান। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম, ইয়া আল্লাহ, আমার বই। ইয়া আল্লাহ। ও গো বই। আমার বুবু আইছে। এই! উঙ্গা, তোর উপরে উঙ্গা উঙ্গা দেখ। কুকুর গরো বই। ইয়া, চেয়ার আন, চেয়ার আন। না, ওখানে বইবো না, ওখানে বইবা না। না, এখানে তুমি বও। আচ্ছা, আচ্ছা, নে, বও গো, বও। তুমি বও। বও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন রে পুত? বও গো। ইয়া, ভালা। সালাম করো, পাও ধরিছে। সালাম করো। না, না, লাগতো না, পুত, লাগতো না, লাগতো না। ওইছে, ওইছে। শরীর খান ভালা নি গো, শরীর খান ভালা। পাও ধরি সালাম করো। ইয়াল্লা, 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 লাগতো না রে পুত। ওই, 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 ওই। নাসিমা, ভালা আছইন নি বা? জি, ভালা আছি। শরীর খান ভালা আছে নি গো? ইয়া, নাসিমা। আলহামদুলিল্লাহ, ভালা আছি। এই মাথায় তো মনে নেই। এটা বই নেই। মায়া বে মায়া তো আবার ফুফুতাই তো জান গান। তারা তো উলি লাগাইছে, আইজকু আমরা ফুফুজি আইবা, ফুফুজিরে কিতা খাবাইতাম, কিতা পিন্দাইতাম, কুনানো বুয়াইতাম। আমার লগে উড়া তারা না করে। তেরা নিয়া পাগল অই গেছে গিয়া বাজার তনে কুন্তা আনি না। করবো না নি। আমার ভাইফুত আর আমার ভাইজি, আমার লাগি জান গারা তারার। ওলা তো ওই তো, ভাইজি ভাইফুত অইলে তো ওলা মায়া থাকতো। জি ভাইসাব, আপনে তো কম মায়া করইন না। ওই, ওই। আব্বারে কিতা কইতাম, অত দিনে ফুফু আইছইন রে বা, আমরা বাড়ি রে বা, হাই ফুতো কিচ্ছা খাওয়াত লাগি গেলায়। কিতা খাইতা? ও ফুফু, কিতা খাও গো? আগর লাখান ছোট মাছ, ছোট মাছ খাও নি না বড়? রুচি পরিবর্তন অইছে নি? ওটা মাতো। আব্বা জিগাও আরো কিতা খাইন বা? ভাইসাব, তুমিও যে কিতা কও? ফুফু অতদিন বাদে দেশো আইছইন, তাইন কিতা অত ছোট মাছ খাইবা নি? কাটা গছা লাগি যিবো। ফুফুয়ে তো বড় মাছ খাইবা, পেটি খাইবা, মাংস খাইবা, অত খাইবা না নি গো ফুফু? বড় মাছ, এখানে তোমার কোনটা আছে? খাইবা না যেটা খাইন। না গো মাই, বড় মাছ আর মাংস ইটা খাইতে খাইতে ফুফু বেয়ান। এই, সব বাগান, বাগান। ওখানে আর ইটা জানে কয় না। ওই, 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 ও। ইটা জানে কয় না রে ফুফু। ওই, ওই, আর তো ইয়ে করতে তুই তো ওইটা তো ইয়ত বড় বড় শেখ অকলর বাসাত আছে। নায় নি? হয়, হয়। দুবাই। তারা তো ইটা বড় মাছ আর বড় মাংস খাইয়া অভ্যাস। ইটা ওটাল খানি, খানি তো আমি খাইছি। সীমানা নাই। ওই, ও। ওটাল খানি। ওই, না, না, ঠিক আছে। ওলা তো, ওলা তো, ওলা তো। এখন তো বেমারও পড়ি গেছি। ওখান দেখো তোমার ডায়াবেটিস হয়ে গেছে। ইয়া আল্লাহ, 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 আল্লাহ সাহায্য করুক। ডায়াবেটিস হইছে না? ও, ভাই। এ তো ছোট মাছ খাওয়াইতে হইব ওটা। কি? ছোট মাছ খাইতে হইব। ফালাইতাম, জাল ফালাইতাম, বুঝ করি। হায় রে বাবা, ওখন তুই জাল ফালাইবে কোন বালার, মাছ মারবো কোন বালার, রানবো কোন বালার, আমার বইনে খাইবো কোন বালার। তুই যেন ওখন জাল ফালাইতে চিন্তা। আমার বইনে কুইক যেটা খাবাইতাম, বুঝছো তা? কত দিনে? অত উড়া তারা কিচ্ছু করা লাগতো না, আমি আইছি, আচ্ছা, বইমু। আচ্ছা। ও ভাইসাব, এ? এখান কথা মাততাম আসলাম রে ভাইসাব। কিতা গো, নি 100 খান মাত, কোনো অসুবিধা না। বিষয় হইছে গিয়া, আমার তো জানো ধরি লইছে। 10-12 বছর বিদেশ কাটাইছি, ওখানে আর জানে কুলার না, একবারে আইছি। ওই, ওই। আর বিদেশ থাকতে যেটা টেকা পয়সা তোমার কাছে পাঠাইছিলাম, তুমি তো কইছিলা জাগাও আমার নামে লইছো। অগুনতা যদি আমারে একটু বুঝাইয়া দিলাইতা রে ভাইসাব, অর লাগি আইছি গো ভাইসাব। অয় ফুফু, ইখান তো ঠিক কথাউ কইছো। যদি তো করছো তো আর কম করলা না। এখন তো আপনার সবটা আপনে বুঝিয়া নিতা। এই, মুখ বন্ধ কর, মুখ বন্ধ কর। তুই কথা তালি মাতস কিতার লাগি? ফুফু, তুমি কিতা কইলায় গো? আরবারটা কও চাইন। কান্দি গেছে নানি, কিতা কইছইন ফুফু? তান সবটা বুঝিয়া নিতা। তুই মাতস কিতার লাগি বে? আমি একটা জিনিস বুঝি না। ফুফু, কিতা কইলায় গো? কিতা কইছে হুনছো নানি রে ফুত? না। কইছে ফুফু যে 10-12 বছর বিদেশ আছলাম, যা টেকা পয়সা তোমার আব্বার অ্যাকাউন্টো পাঠাইছিলাম। আর তাইন তো কইছইন আমার লাগি জাগাও লইছইন আমার নামে। অগুনতা রে ফুত আমি সমঝিয়া নিতাম। দূর যা, ফাইল বাজে, আমারে দে ফাইল। ফাইল আমারে দে বে। কিতা মাতছো ইটা? তুমি মাতিছো কিতা কো? কেনে বে? তোমার ইটা বাপ মাতো না কিচ্ছু? ওই সময় কইছিলাম রে বাবা, দয়া মায়া দেখাইতা না রে বউ, দয়া মায়া দেখাইলে মাত্র, আবার কিতা মাতছো তুমি? কিতা মাতছো? তুই ইলা ব্যবহার করছ। এই, কিতা মাতছো? আমার জাগা সম্পত্তি আমারে বুঝাইয়া দিতায়। তোমার হাবিনর জাগা বুঝাইয়া দিতাম। টেকা পাঠাইছো দুইটা না তিনটা, তুই তো বুঝাইয়া দে। আচ্ছা। ফাইল দে, ফাইল দে। বাতে যাবার কথা বুঝবে গো বই। ফাইল দে। এই, না মিয়া, মাথা ঠান্ডা করে বুঝ। তুই মাথা গরম করলে তো অইতো। চিন্তা করছো না। ফুয়ায় তো যা মাতে, সে তো ঠিকও মাতে। সে তো যা মাতে, পয়েন্ট ধইরা মাতে, রাইট মাতে। মানে? তুই বিদেশ গেলে কিতা করলে না করলে, কয় টেকা রুজি করলে না করলে, আমরা কইতাম। হয়? আমি তোর ভাই। আমারে তুই আনতাছি না মানতাছি, এ কালা কইতে কইরে তুই আমার গেছে পয়সা দিছস, আমি তোর জাগা লইছি। আমার ফুয়ায় যে মাতের, হে তো হউ রাগে মাতে। হে তো কোন রাগে মাতে? হে রাগে মাতের, ওখানে বিদেশ যাইবার সময়। তুমি তো কিতা কইরায়? আমারে মারতে দে। বরং তো তোর গেছে উল্টা আমরা পাই। উকিল, উকিল অই গেছে। তোমার উকিল অই গেছে। বৌমা, বেশি, বেশি এক্সেস অইও না গো মাই। প্লিজ, ইটা আমরা বাপ পুতর বিষয়, আমরা ওগুরে যে বিকাইবা, ওগুরে যে বিয়া দিতায়, বিয়া দিতায় কিলা? আমরা বাপ পুয়া চিন্তা করাম, বিকাইতাম কিলা? ওই। আমার টেকা পয়সা কম আছে নি, আমার ফুড়িরে বিয়া দিতাম। লতা লাখান ফুড়ি ফু দিলে উড়িয়া যাইবো। ওগুরে কি কে বিয়া করতো? তোর তো টেকা পয়সা, তোর তো টেকা পয়সা আছে গো। আচ্ছা, ওই জিনিসটা উচিত মাতরা নি? তুমি কত উচিত মাতরা নি? ওটা মাতরা নিবি? উচিত মাতরা নিবি? এ বেটা। ভাই, দে দূর। মারি ফালাই দিব, মারি ফালাই দিব। কোনো প্রমাণ আছে নি ফুফু, তুমি যে আমরারে টেকা পয়সা দিছো? আছে নি কোনো প্রমাণ? ওই মা। তুমি আমার ভাইজি বে। কিতার ভাইজি? হ্যালো, কিতার ভাইজি? হ্যালো, ওই যাইতে পারো। যাও। কই যাইতাম? তোমার বাড়ি যাইতে। তোমার বাড়ি তুমি যাইতা, তুমি কিচ্ছু টেকা পয়সা দিছো না, উল্টা আমার বাপে জাগা জমিন বেচিয়া তোমার বিদেশ পাঠাইছে। আমি তোমার বইন, রক্তর বইন, তোমার মার পেটর বইন। ও ফুজি, ও সোনা মাই ফুজি, চিল্লাইও না, চিল্লাইও না, মান সম্মান ইজ্জত আছে বাড়ির। ওই, ওই। শুনে। আমার মান সম্মান নাই রে। আমার সারা জীবনের সঞ্চয় আমি তোমার কাছে দিতে পাইতাম। তুমি একবার কও। বুঝছি, তবে তোর তো মনে কইলা, তোর তো মান সম্মান আছে। তোমার বইন নিয়ে বাড়ি যাও, বাড়ি যাও। আমার ভাইজি, ভাইজি, তুমি কিতা কও? কিতা কইরাম, তুমি বুঝো না নি বাংলা মাত? জাগি দিও, পুরো আগুন দিও, পুরো আগুন দিও, খানা খানা মাথা রই দিও আমার বাড়ি। আরো প্লিজ বাবা, তুমি মাথা নষ্ট দিও না। আমি কুনতা বুঝলাম না, তুমরা সকলে মিল্লা আমার আম্মার লগে বেইমানি কররায় কেনে? এই বাতাসার ফুড়ি বাতাসি, কিতা মাতো নিমসি করো নিমসি, এ? ফু মারমু বাতাসার লান উড়িয়া যাইবে। এই, বেইমানি কি করছিস? এই, ইয়াল্লা, ইয়াল্লা। ইনো কুনানো মাত, ইনো মাইরা বিপদো পড়তায়। মা ফুড়ির উপর ধাক্কা দিয়া বাকড়ি দিল। এরে দেখো, তুমরা যেতা ফুফুর লগে কররায়, ইতা ঠিক না। লারি বেটির হক, আল্লাহ নারাজ অইযিবা। ওই, ওই, হনো, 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 কেমন, কি যাও? কি জানি না, জানো না, খালি দিয়ে যাও, যাও। ফুফু, আমি তোমার এখান কথা কই। দেখো গো। আচ্ছা, আমি কিছু মারতাম না। এরে, দেখো, তুমি বিদেশ থাকি আইছো, হয়তো লস খাই আইছো। সারা জীবন কষ্ট করছো তো, ইতা কাফিল টাফিল, ইতা ফরাফর বাচ্চা, ইতা টেকা অনেক সময় দেয় না, বুঝছো না নি? আর ও লস পাওয়াইতে গিয়া আমরা ওরে এটা তকমা তুলি দিছো, ইতা পারে না, যাও কি? ও মিয়া, তুই তো আমার রক্তর ভাই বোন। তোরে ছোটবেলা কত কুলাকা করাইছি, তুই আমার লগে ইলা বেইমানি কিলা করলে রে বোন? আমি বুঝি না। বুঝবা? ইয়া আল্লাহ, এই, ও আব্বা, পাবনাত নিয়া ফাটাও। তাইন পাগল অই গেছইন তো। আমি বুলে বেইমানি করছি। আমি কিলা বেইমানি করলাম? আব্বা, তুই বললে এটা বেইমানি আর করিও না, বাবা, সারা জীবনের সঞ্চয়। তিলে তিলে করে রুজি করছি রে বাবাই। আসলে রে গো, বিদেশ শর্ট খাইছো রে গো। খুব মারাত্মক শর্ট খাইছো, বুঝলাম। কষ্ট লাগে তোমার। এই, এই, বাতাসি, লইয়া যা, তোর মারে লইয়া যা। লইয়া যা। আমি যাইতাম না, আমার টাকা পয়সা না লইয়া, আমার সম্পত্তি না বুঝি আমি ইজ্জত তো ফিরাইয়া দাও। তাই মরি যাইতা না। এরে হুন রে গো বইন, আইছো সুন্দরভাবে নাইওর ইচ্ছা হলো। আমরা কত আশা ভরসা করছি, আমার বইন বহুদিনে বিদেশ তনে, আর কিতা খাবাইতাম, কিতা পিন্দাইতাম, কুনানো ঘুম পাতাইতাম, ইয়ার্কি ফুর্তি করতাম, রং ডাং করতাম, বলি লয় সুখ দুঃখ গল্প করতাম। তুই আইয়াও একটা বিশৃঙ্খলা সৃষ্টি করিলে, কিতার লাগি গো বইন কথাই? আমরা তো এই বাড়িত একটা মান সম্মান ইজ্জত আছে। ভাই, তুমি আমার বড় ভাই, তুমি আমার লগে এই বেইমানিটা কিলা করলায়? ও তো, ও তো, আবার কই বেইমানি? আমার বাবা, আমার এলাকার কুনু পাঁচ পঞ্চায়েতর বিচার করো না, আমার বাপে কুনু ক্ষমতা আছে নি? বেইমান কইতো আমার বাপরে, তুমি খালি বেইমান করিলে, কান্না কান্না করি। তুই আমারে বেইমান টেইমান কইছ, আমার পুয়া পুরি দিও বুঝলি, জানোস তুই তার তার কর। কানা না মাইরে তুই আবার কইয়া দিব, আর ভাই গুনাহগার অইমু। আমি ও তাদের টাকা পয়সা কার কাছে দিছি? আমি কার কাছে দিছি টাকা পয়সা? আমি কার কাছে দিছি? আমি এখন কথা কই, ও, তোমার ভাই, ভাই, আম্মা করছিলা, বারো না, খুশি আছো? মাই তোমারে, ইয়াল্লা, ইয়াল্লা, বাদ ব্যবহার কইরো না রে, পুত, বাদ ব্যবহার কইরো না। সুমনা, উচিত তবে তোর। না, আমি যাইতাম না, আমি যাইতাম না। আই গো বাবা। এক কাম কর, শেয়ার দাও, শেয়ার দাও, শেয়ার দাও। আমার রক্ত গরম অই যাইবো। আমার সারা জীবনের সম্পত্তি, আমার সারা জীবনের সোনা, সারা আমি যাইতাম না, বসা। বেঁচে করে দিলাম। কোনো ব্যক্তি মারতাম না। আমি যাইতাম না। না, এই যে বাপ। বাপ। যে ওই যে তোরে কইতো। প্রথম ওই যে সবটা মরিয়া চুরিয়া খাসলাম ওই যে। আচ্ছা, ও যে তোমরা যে সবাই তানরে টানিয়া টুনিয়া যে বার করিয়া দিলাইলা। অখন যদি তাইন বিচার আদালত দলা করইন, তো কিতা করবা? বুঝাও তোমার বউরে। কিতা? বুঝাও। কিতা কইতো? আইছে না। এই বেটি কথা তুই মুখ গালিস না। সবটার মাঝে মাতিস না। কিতা কইতো, বিচার আদালত করাইতো? করুক না। করে না বিচার পাইতে, ইতা আবার নামি নি। করতে পারবো নি। বিচার পাইতে কত তো দায় ডকুমেন্ট লাগে। তাইন দায় ডকুমেন্ট পাইতাম। ইটা তো গায়েব করি দিছি বা। ইটা চিন্তা করা যাবে। চেষ্টা করছেন আব্বা। না, আর কি দাও। এই যা, যা, এই তো। যা, যা, যা। আমি সব বেয়াদব শুনলাম। আমি গর্ববোধ করলাম বেটা। আমি অহংকার করলাম। কিতা লাগি জানো? যে আমার তনে যে ডেঞ্জারাস, আমার পুয়া তৈরি অর। পরবর্তী বিচারক এই এলাকার। মামলা হবে। ডকুমেন্ট লাগবো না নিবে মামলা করতে হইলে। ওই, ওই, ডকুমেন্ট লাগবো, এটা তো খাইলি তো, এটা তো বুঝতে পারো কাম করতে পারে। আল্লাহ, তুমি তো সবটা দেখছো, আল্লাহ, তুমি তারার বিচার করি, আল্লাহ। আমার লগে তারা যে বেইমানি করছে, আল্লাহ, তুমি তারারে ছাড় দিও না। কান্দিও না গো। তুমিও তো ভুল করছো, তুমিও তো বিশ্বাস করে আমার মাথার উপরে টেকা দিছো। বাবা, তারা দিতা না, তো কার কাছে দিতাম? আমার আপন বুঝতেছে, আছিল, তারা ছাড়া আমার আর কেউ আছিল নি। কান্দিও না, কান্দিলে তোমার শরীর খারাপ করবি। বাদে সব দেখি। তুমি কোন দিন কবি দেশে আইলা? আইছি রে বউ। আরে কেন বইয়া কান্দা এখানে? কিতা অইছে? সমস্যা কিতা? তুই তো যাই। মনে খারাপ করছে নি? তুমি কান্দা এখানে তুমি? কিতা অইছে? আইছি রে, এক সপ্তাহ অই যারা আইছো। তুই কেন বইয়া কান্দো কেন? তো তোমার ভাইর বাড়িত যাইতায়, নাইলে আমরার বাড়িত যাইতায়। কিতা সমস্যা অইছে? কও চাই। কোন ভাইর বাড়িত যাইতাম? ছোট মিয়া চাচার বাড়ি। সে কি আমার লগে বেইমানি করছে? ওগুর বাড়ি যাইতাম নি? তোমার লগে বেইমানি করছে? তোমার লগে কিতা বেইমানি করছে? বাবা রে, আমার সব শেষ, আমার সব শেষ, আমার যা আছে, সয় সম্পত্তি, টেকা পয়সা, সব আমার ভাইর নামে পাঠাইছিলাম। আজকে ভাই অস্বীকার করিয়া আমারে ঘাড় ধরিয়া তার বাড়ি থাকি বার করিয়া দিলাইছে। ইয়াল্লা, ইয়াল্লা, ই কিতা কও তুমি? তুমি কিতা বিদেশ থাকি সকল টেকা পয়সা তানোর গেছে পাঠাইছিলে? ও বাবা রে, আমার 10 বছরর রুজি, অখন আমার লগে বেইমানি আমার ভাইয়ে করিলাইলো, আমি আমার জোয়ান ফুরি লইয়া কই যাইতাম? ইয়াল্লা গো ফুফু, এ তোমার সকল রুজি বেটার অ্যাকাউন্টো কেনে পাঠাইলায়? আল্লাহ, তুমি অখনো বুঝরায় না নি? ফুফুর তো কেউ নাই, ফুফাও মারা গেছইন। আর দেশো তানোর একমাত্র ভাই আছইন, ভাইরে বিশ্বাস করি পাঠাইছইন। ওই রে বাবা, আমি বিশ্বাস করি আমার ভাইর কাছে সব টেকা পয়সা পাঠাইছিলাম। আল্লাহ, ই কিতা কও ফুফু? তোমার যা ইনকাম করছো সব টেকা বেটার গেছে পাঠাইছো। ইস, বেটায় না নি, বেইমানি করতে করতে আপন বইনর লগে বেইমানি। বেটায় গাঁও দেশো যেতা করে, অখন আপন বইনর লগে লেগে ওতা। ফুফুজি। ইন্না লিল্লাহ। তুমি কান্দাকাটি না করিয়া, তানরে সবটা বুঝাইয়া কও। তাইন বর্তমানে রানিং মেম্বার, তাইন একটা ব্যবস্থা তোমার করিয়া দিবা। বাবারে, আমি বিদেশ যাওয়ার বাদে আমার ভাইয়ে কইলা, টেকা পয়সা তুই নষ্ট করিস না, আমার কাছে পাঠাইস, আমি তোরে সবটা জুইত করিয়া দিমুনে। ও আচ্ছা, আচ্ছা, অখন বুঝছি গো ফুফু, তুমি বিদেশ থাকি টেকা পাঠাইছো তান গেছে, আর অখন তাইন টেকা নিয়া অস্বীকার কররা, নায় নি? ওই রে বাবা, বিশ্বাস করি দিয়া পাঠাইছলাম, অখন আমার লগে আমার ভাইয়ে বেইমানি করলো। অখন নানি, আমি তারার বাড়ি গেছলাম, বুঝছো নি? গিয়া আমার ভাইরে কইলাম, আমার নামে কিছু জাগাও লইছে আমার টেকা দিয়া। আমি গেছলাম, গিয়া কই আমার টেকা পয়সা সমঝিয়া লইমু, আর আমার জাগা কুনানো লইছে, অখান তো দেখিলিমু। অখান কওয়ার লগে লগে আমার ভাইয়ে, ভাই বুঝে, আমার ভাইজিয়ে আমারে যে অপমান করিয়া বাড়ি থাকি ঘর তনে ধাক্কা দিয়া বার করি দিছে। আর কয় কিতা জানো নি? তারা বুলে আমার কাছে টেকা পায়। উল্টা তোমার কাছে টেকা পায়? তোমার কাছে তারা কিতার টেকা পায়? জানি না। এরে, আমার কিতা মনে জানো নি? তুমি বিষয়টা একটু গুরুত্ব দিয়া দেখিয়া যাও। বেশি অন্যায় করিলিরা তাইন। আচ্ছা গো, কান্দো না, আমি বিষয়টা দেখমু নে। কিতা করতাম, আমি চিন্তা করি পারলাম না, আমি যাইতাম একবার। আচ্ছা, এক কাম করো, তুমি নানি তানরে লইয়া বাড়িত যাও, আর আমি ছোট মিয়া চাচার লগে বিষয়টা গিয়া বুঝ যাই, দেখি তাইন কিতা কইন। ওরে বাবা, তুমি অখানটা দেখিয়া যাও, আর আল্লায় তুমার ভালা করবা না গো। আচ্ছা গো, তুমি কান্দো না রে গো, বিষয়টা কি আগে বুঝি, না বুঝলে তো আমি কিচ্ছু পারতাম না। ওই, ওই, তাইন যাউক্কা, তাইন গেলে একটা সমাধান অইবো। আচ্ছা, আচ্ছা, হুতে যাও, আমার বাড়ি যাও। এরে, তুমি ভালা করি বুঝিও না। আচ্ছা, আচ্ছা, যাও তুমি যাও। আমরা ঠিক হইব। যেটা হওয়ার তো হয়ে গেছে, সমাধান তো এমনি হইব না। মাদ্রাসা ভাই। ওয়ালাইকুম আসসালাম। ও ভাই, তুমি কান্দো কেনে? কোন দিন আইলায় ভাই? আইছি রে বাবা, এক সপ্তাহ হয়ে গেছে। এক সপ্তাহ হয়ে গেছে। তো কিতা শরীর তোমার খারাপ নাকি? কান্দো কেনে? আরে বাবা, আমার শরীর ভালা আছে, আমার মন ভালা নাই। বুঝলাম। ও ভাই, মন কও তোমার খারাপ, বিদেশ থাকি কিতা ধরা উরা খাইয়া আইলায় না কিতা? না রে ভাই, বিদেশ ধরা খাইয়া আইছি না, দেশো আইয়া ধরা খাইছি। দেশো আইয়া ধরা খাইছো? মানে কিতা গো বুয়াই, বুঝলাম না। ধরা খাইছইন বলতে, ফুফুর লগে তানর ভাইয়ে বেইমানি করছইন, ওই যে ছোট মিয়া চাচা, তাইন। বেইমানি? ও বুয়াই, কিতা বেইমানি? আমারে বুঝাইয়া কও। ভাই রে বা, তুমি তো জানো আমি 10 বছর থাকি বিদেশ আছি। ও। আমার যত টেকা পয়সা আমি সব আমার ভাইর কাছে পাঠাইছি। ভাইর কাছে পাঠাইছো? তো অখন কিতা অইছে? অখন আমার ভাই অস্বীকার, কয় আর কুনু টেকা পয়সা নিছে না। আমি বিদেশ থাকতে ফোন করি কইছে আমার নামে জাগাও লইছে। ও কিতা কও? আমি টেকা পাঠাইছি, ভাই অখন অস্বীকার, জাগাও নাই, টেকাও নাই। আপন ভাইয়ে যুদি আপন বইনর লগে ইতা করে, তে মানষে কারে বিশ্বাস করতো, কও চাইন? ও বইন, বেটিও দেখরাম অখন মেম্বার। জি, তাইনও আছলা অতদিন, আমরা মাতছি, আমরাও জানতাম না, আমরা আজকে জানছি, দেখলাম যে গাছর নিচে বইয়া কান্দরা। তো বাদে তাইন দেখিয়া বাদে মাতাইলো, অখন তাইন তো সবটা বুঝছইন, বুঝি অখন গেছইন। ও, তেরা ভাইরে আর ছোট চাচারে মাতানি, তারার কাছে তো জানার দরকার। একটা মানুষ 10টা বছর বেটি মানুষ অইয়া, তনু তনাই ভাঙ্গিয়া রুজি করিয়া কষ্ট করি তাইন বিশ্বাস করি টেকাটা পাঠাইলা, তাইন যদি বেইমানি অখন অইবো নি অখন? না, না বুয়াই, ইখান আমরা মাইনা নিতাম নায়। আমরা পাই পঞ্চায়েতর মানুষ সব বই মেম্বার রাখো, বিচারক দলা করতা। ওই এখন লোক শান্তনু দুনিয়াত আছে। আমরা আছি গো বুয়াই তোমার লগে। মেম্বারে যদি যেখানো লাগে দরকার, আমরারে কইবা নে, আমরা আছি। আমরা বই অইয়া তোমার ইখান দেখিয়া দিমু। কিলা তোমার ভাইয়ে খাইলিবো মারি আর ভাই পুতে খাইবো গো। ওই রে বাবাই, অখানটা তুমি তাইন সবে বইয়া দেখিয়া দেও। আমার অত দিনর রুজি, আমি নিঃস্ব অই গেছি রে বাবাই, আমি নিঃস্ব অই গেছি। ও ফুফুজি, তোমারে আমি বারবার এক কথা কইরাম, তুমি আর কান্দিও না, কান্দলে কিতা সমাধান অই যাইবো নি? তাইন যেহেতু গেছইন, একটা না একটা কিছু কইবা তো আমরারে, সমাধান তো এমনেউ অইবো। আর তারাও যেহেতু কইরা লগে আছইন, তো অত টেনশন কেনে কররায় তুমি? কইছো গো বুয়াই, তুমি আর কান্দিও না, মনরে থোড়া সান্ত্বনা দেও। মেম্বার যেহেতু গেছে মাতানি, মাতাউক্কা, মেম্বারও তো চাচা নানি। মাতাইয়া তাইন একটু বুঝউক্কা, আমরাও মেম্বারও লাগবে, ইলে কিতা কও? আমরাও বুঝমু নে। আমরাও জিগাইমু নে, ইটা কিতা আসল বিষয় অইলে আমরা ওটার লগে থাকমু নে, অসুবিধা নাই। ছোট মিয়া ভাইরে পাইলেও আমি মাতাইমু নে, ভাতিজা, তেরা মিয়ারে পাইলেও মাতাইমু নে, বিষয় বুঝমু কেমনে কিতা, খালি বই যাউক্কা মেম্বার লই, আমরা লই। আচ্ছা, যাও, ইটা লইয়া চিন্তা করিও না। আচ্ছা, আচ্ছা, যাও। যাও, যাও, যাও। রাস্তাঘাটে ঠান্ডা। আপন ভাইয়ে আপন বইনরে ঠগি দিল বা। মাই গো মাই, হে? আমরার বাড়িত ফালা পড়ছে নি তোমার রে বাবা, ইটা? ও যে ভোটর সময় আইছলা, আর তোমার তো খবর নাই, ইয়া খালি তেল মারছিলে, ভোট দিস, আমি তো তোর আপন দোষা করো ভাই। আর আমরা একবারটা। আসসালামু আলাইকুম। আপনি ভালা আছেন? জি, জি ভাই, আছি ভালা। আপনি ভালা নি? তো আছি আলহামদুলিল্লাহ। এ বুশরা, চাচা ভাইসাব কই? কেনে, আমার বাপ আর ভাইসাবরে দি তুমি কিতা করতায়? এই, আমি কিতা করতাম তোর কিতা কওয়া লাগবে? এই, তারা কই গেছইন অখান, তারার লগে দরকার আছে আমার। তার লগে তোমার কিতা দরকার? কিতা দরকার? আমার কিতা দরকার তোরে কইলে অইবো? তো আমারে কইতায় না নি, ই ঘরো বাপ ভাই বাদে অইলাম আমি সবটা, আমারে কও। তোর এক মুখ কান বস না, তোর ও মুখর কারণে তোমরা বাড়িত আমি আই। অত সুপা। আচ্ছা ভাবি, চাচা কই আর ভাইসাব কই? তাইন তারা তো ঘরো। কি ঘরো? কিওর ঘরো? ঘরো না, কিতা ভাবি? এই, বাদ দিয়া কইরা ঘরো, তুমি না করো। আচ্ছা, ডাকো ভাই। ও চাচা, তুমি তো চাচা। তেরা ভাই বাড়িত নি? কে রে ও? ভাই, আসসালামু আলাইকুম। আমি ইমন। কিতা, ভালা আছইন? মেম্বার ওটা নিবা। আসসালামু আলাইকুম। কিতা রে পুত, ওই তো তুমি তো ওটা মেম্বার অওয়া বাদে আমরারে ভুলিও নি। আমরা তো গৌরব অহংকার করলাম তুমারে লইয়া। আমরা বংশর নাম উজ্জ্বল করিলিছো বেটা। আসলে ইমন তোরে ভোট দিয়া তো ভুল করছি লাগে। এ রে বাপ রে বাপ, বুঝা যায় নাকি? শুনো, সিলেট আছে নি নাকি তা? ই কিতা কও ভাইসাব, আমি তো সকালে উঠতেও যাওয়া লাগে ইউনিয়ন অফিসো। একদিন তুমি তাই যাও না, কতদিন কইলাম ইউনিয়ন অফিসো দুই কাপ চা খাইলাম, চাচারে কইলাম। ও বেটা, এর লাগি আমরারে মাঝে মাঝে গিয়া দেখা যায় না, দেখো, কোথায়? আচ্ছা, আসলে অইছে কি জানো? সময় মিলে না। সময় মিলে না নি, নাকি তা আমরারে দেখতে আইতে চাও না? এখন আল্লাহর ওয়াস্তে তোর মুখখান বন্ধ কর। তাই ছোটবেলা জেলা এখনো। বুঝছে, বুঝছে না রে। এই, তোর এখন বিয়ার বয়স অইছে বে। তোর এক জায়গা ছোট মুখে কমাইয়া কর। মাত চলে, মাত চলে। মাত চলে, বুঝছো না নি? ওই যে মুখবাজি করে, ও মুখবাজির কারণে মাত ছিটকি যায়। ভালা ভালা জায়গা থাকি মাত আয় তো। অইছে তে, এখন নু মেম্বার সাব, বও তে আগে। ও, ওই, না, ঠিক আছে। জি না ভাবি, বইতাম না। আচ্ছা, আমি আসলে আইছি একটা দরকারে, আপনার গেছে আর ভাইসাব। হ্যাঁ। বুঝছেন নি? ও একটা দরকারি মাত মাতা লাগে। ও বাবা, আইছো দরকারে, আবার কইরা বইতে। ওটা একটা যুক্তির মাত অইল। হ্যাঁ? দরকারে আইলে তো দরকারি মাত তো বইয়া মাতা লাগে না নি রে বাবা। আমার নু সময় নাই, আমি যাইতাম বারইছি আর ভাই, বুঝছেন নি? কিন্তু বইয়া মাতি, বইয়া মাতি। ওই, বও, বও, ইমন, ইমন, বও, বও, বও। চাচা, ওই, ভালা আছেন? ওই রে পুতা, আলহামদুলিল্লাহ। শুনো রে বাবা, বিচার আচার এলাকার বিষয় আছে। জি। ইতা কুনু মাত দিও রে বাবা। প্লিজ, ইতা মাত আমার লগে মাত। তোমার যদি পার্সোনাল কুনু চিন্তা অই যায়, চাচারে 100 বার কইতে পারো। ওই মন, আব্বা এখন ইতা নেওয়াই না রে বা। ওই। কারণ কার দুশমন অইবা, কার জু অইবা, বুঝছো নি? ভাইসাব, ইটা অন্য কেউ নায়, আমরা নিজর মাঝে, বুঝছেন নি? ওই। ওই যে বাতেশা ফুফুর বিষয়টা লইয়া একটু মাততাম মাততাম, বুঝছেন নি? কার কথা বলি? বাতাসা ফুফুর কথা কই। বাতাসা? ওই কোন বাতাসার কথা কই? ইয়াল্লা ভাই, তুমি কিতা কও? তুমি চিনো না নি বা? তোমার আপন ফুফু বা বাতাসা ফুফুর কথা মাতলাম। আমার ফুফু বাতাসার কথা? ওই, তানর বিষয়টা লইয়া আমি আইছি, তানর বিষয়টা আলাপ করতাম। চাচাজি, চাচা গেলা কই? আব্বা বাতাসে নাই। ও চাচাজি, ছোট চাচা, তাইন গেলা কই? জিতেন ভাইসাব, ভাইসাব গেলা কই? বইও না, আর ভাঙ্গি দিব। কম করো। ওই যে যা, ওখান যাইতে পারো। তুমি মেম্বার তো। অন্য খান গিয়া তুমি জিও করো। বিচার আদালত করো, যাও। এটা হালত লাগাইলা, বুঝলাম না কোনো কিছু। ওই মেম্বার, তোমার অন্য বায় কাম থাকলে যাইতে। কিন্তু একটা পার্সোনাল একটা আলোচনা অইব আমরা। আমি একটা জিনিস বুঝলাম না। আর বুঝার দরকারটা কিতা রে, ওই সাহেব? ভোট দিছি কিতা আমরা, আপনার বাসা রাখবে নাকি? ওই। বাসা রাখতে আমরা ভোট দিছি তোমারে। আরে তুমি তো উঠলে গেলায়। ও বা চাচা, ইটা কিতা? ইটা আলোরটা কিতা আমার এখন বুঝা। কত টাকা খাইছস রে? মোট কত টাকা খাইছস? আমি মাত শুরু করবার আগে তোমরা যে চলে গেলে। 2 বছর পর আমারে মারছে, তোর ইলেকশনের সময় বদনাম হইছে বাড়ি। দেখতে কাল মেম্বার হই এখন আমার বাবুর তোমার পাগলামিটা গেল না রে বাবা? বাবা, ফুত। প্লিজ। তোমার পাগলামিটা গেল। তুই আমার পাগল হই রে। তুই পাগলামি তুই আমার পাগল হই রে। প্লিজ, তুই পাগলামি করছস কিতা? তুমি এখন এরে বাবা, আইসাম তুমি আইসাম আমরা বাড়িত বাতাসা ফুফুর কথা লইয়া। নাকি তো বেটির ফুরিও এই, তুই মাত, আমি মুরব্বি অকলর লগে মাততাম না, তুই মাত। ও বা, মেম্বার, আমি তোমারে ক্লিয়ার চাপ চাপ কইয়া দেই পরিষ্কার। বাতেশার গেছে বহুত পয়সা আমি পাইনি। বাতেশার মাত তুমি কেন মাততায় না? বুঝছো? বাতেশারে বিদেশ পাঠাইতে আমার কত টাকা গেছে আমি জানি। আমার বাপে জাগা বেচিয়া পাঠাইছে। আমারে না পাঠাইয়া পাঠাইছুন বেটি রে। ওই, ওই, ও দেখো। আমি মাতটা শুরু করতাম পারলাম না, তোমরা দুনো চলে গেলে। ও তো, না, না, আমরা তো ও চাচা, আপনে দেখি উল্টা মাত মাতরা। বাতাসার উপরে আমি রাস্তাত পাইলাম, তাইন বইয়া কান্দরা। তাইন কইরা তানর 10-12 বছরর রুজি আপনার গেছে পাঠাইছইন। সব টেকা বুলে আপনে আত্মসাৎ করি নিছইন। বেইমান, দুই ফড়ি বেইমান গাছতলাত বইয়া কান্দে। যত টেকা রুজি করছি, টেকা আমার গেছে দিছে কয়। ইগু একটা কত নম্বর বেইমান। আমি অখানও জানাত আইছি, আপনার গেছে তাইন টেকা পাঠাইছইন নি? যদি টেকা পাঠাইয়া থাকইন, বালা আরি বেটি, বেটির হকটা মারিও না। ও বাবা, আমার গেছে পাঠাইতো কেনে রে বাবা? তাইর ফুড়ি এগু দেশো আছে, ফুড়ির গেছে, কেউ কেউ নিজর বাইচ্চারে তুই আর কোন হইতে পয়সা না। আর ব্যাংক তো ইয়া কিতা মাইনষর গেছে পাঠাইনি? ওই? ব্যাংক চিনইন না তাইন ব্যাংক? কত জাতি ব্যাংক আছে বাংলাদেশর মাঝে, ব্যাংকও তাইন তুলতা পারছইন না, ব্যাংকও না তুই আমার বাপর গেছে তুইরা, মাত না মাত আর দোয়ার না দোয়ার তুমি লই আইছো। কিতা হইছে তোমার? তুমি তো আমার লগে চিল্লাইয়া মাতরায় কিতার লাগি? কিলা মাততাম? তাইন তো কত সুন্দর মাতরা, তো তুমি সুন্দর করি ব্যাপার দিয়া মাতো না কিতা? আমি সুন্দর করি বুঝতে পারতাম কিতা? নিয়া, নিয়া তুই বুঝতে জানি, তুই বড়, বড় যাকে কইলাম, বেশি কইলাম না মাততে না, দেখি মাতো, মাতো শুনে। বাবা, একটু লোকম তো বেশি লম্বা হয়ে গেছে বা। ভাবি, বুঝলাম না, তুমি সবতার মাঝে মাতো কিতার লাগি গো? তোমারে কে কইছে সবতার মাঝে মাতার লাগি? আর এরে বাবা, হিসাব হুনো, যে বাইদি আইছো, বাইদি যাওগি। তুমি মেম্বার সাব চাচা ঘরো বাই, ও থাকানো থাকো। হি বাইদি যাইও না, বাতাসা ফুফুর মাত লইয়া এখান তাই কেন মাতিও না। আচ্ছা, আমি একটা জিনিস বুঝলাম না, তুই মাতস কিতার লাগি? আমি মুরব্বির লগে মাতরাম, চাচা মুরব্বি, তুই মুরব্বি অই গেছত নি? তাই জুনিয়র মুরব্বি আমরা করর, এগু মানতেই পার না। ভাই সাহেব, তুমি কিতা আনত লাগাইলা? চাচা, আমি কোন বিপদে আইয়া পড়লাম? আমি একটা মাত মাতার লাগি আইছি, একটা সুন্দর করি মাতা যায় না নি? যদি আপনে টেকা না নিয়া থাকইন, তে তো কইতা, ই উছলি গেলা কেনে আপনারা? ভাই, বিপদ তো তোর গাড়ো তুই লইলে কিতা লাগি? তুই 10 জনর বিচার করতে তুই ইখান মানে এখানে হেন হান্দাইলা আমার ফুফুর বাড়ি এখানে। ও বা, তাইন ফালাইবা কেনে? তাইন আমরা বুঝছি না, আমার আমরা তো ফালাইছি না। 3 রাত ধরো তুমি আইছো না, মানে তুমি তাইন বাকরিয়া দিছো, বেশি করে গাছর তলে বইয়া কান্দরা। গাছর তলে নিয়ে না উপরে উঠি যাও, আমরা কোনো সমস্যা আইছে না। আচ্ছা, আচ্ছা, আমার একটু ক্লিয়ার করি কইবেন বিষয়টা কিতা? অখন কিতা কইতাম রে বাবা, হোসেন, আর কিতা মাততাম? ই এগু বিদেশ তনে আইয়া যেমন পাগল অইছে। ইগু লাগি গেছে আমার ইজ্জত মারা। আমারে মানহানি করাত লাগি গেছে। এই যে তুমি কইলায় বাঁশতলাত, গাছতলাত বইয়া কান্দে। ইতা কান্দা মানে তো আমার বদনাম শুরু করা। আমার বদনাম গাওয়া নায়। ও ভাই, তাই যে বিদেশ গেছে রে বাবা, তাইর গেছে আমি পাইমু তারা নাই। আমার গেছে একটা টেকা পাইতো না রে। বুঝছো? আমি কিলাখান যে তোমারে বুঝাইতাম, নিজে কইতাম না। আমার দিও। আমার ফুয়া ফুরি, আমার উপরে খেপাইল, আমার উপরে রাগো, আমি তাই বিদেশ যাওয়ার সময় টেকা দিলাম। তোরা খাই আইছে, বেশি তোরা খাই আইছে, মাথা তাল হয়ে গেছে, তাল হয়ে গেছে। আমার বলছি না ভাই, আমি চাচার মাথা নুম্বার দেও। আমার কাছে লাগে রে ভূত কোলা কোনটা, মাথা কোনো সমস্যা। এই মনে আমার মাত ভালা লাগে না, এখন বড় বা। কোথায় আচ্ছা, তারা আচ্ছা, আচ্ছা, কোথায়? আচ্ছা, আমার কথা কই। কি? ওখানে আপনি কই যা? এই ইলেকশনের সময় 14 বার আমার কান্দা চাইলি তুই। তুমি এখানে বল, স্পিকার, আমার মাতখান বল, মাত, মাত দেও। মাত, মাত, মাত। আঙ্গুল দিয়ে কোথায় অভ্যাস হয়ে গেছে। শুনো চাচা, কি? তুমি কইরায় বেটির গেছে তুমি টেকা পাও। আর বেটিয়ে কয় না তোমার গেছে টেকা পাই। ওই। এই, মোর বেটিয়ে মিছা মাতে। বেটিয়ে মিছা মাতে না, হাছা মাতে বা আমরা বই যাই তো, বইলে বিচারও বইলে সকলটা সমাধান হইব নে। তোর ভাই এই আইসা কাছে মাথা টেকা পায়। ভাই সাহেব, মুখ কানটা বন্ধ কর না। তুই অনো যাও, আঙ্গুলটা ধরিস, আঙ্গুল দিয়ে গুতা মারলে তোর ইচ্ছে বুঝছি। আচ্ছা, তুই যাবি, তুই বড় যা, তুই মাতিস না, তুই মুরব্বি, তুই মাথা মুখ নাই। আমি কইলাম চাচা, এই। একটা ডেট দিলাও, বিচারর একটা ডেট দিলাও, তো তানরেও দোলা করমু নে, আপনারাও যাইবা নে, বিচারত বইয়া নানি, বুঝা যাইব নে কে কার গেছে টেকা পায়, হাছা মিছা। ও বাবা, তাইন তো তুমি যে কান্দিয়া কইরা বা, তাইন কান্দিয়া কইরা, তাইন ওর টেকা সকল আপনার কই দিছে। বেই বেটা জেলা মাথা যখন বেটা জোর বেই, সেই তো লাগাইয়া জেরা করে। তুই কিতা আমার বাবার নামে বিচার করছিলি? তুমি যে রে বাবা আমি বিচার করতাম না বা, আমি মেম্বার হিসাবে আমার একটা দায়িত্ব আছে। 25টা আমি তিনটা ভোট একলা দিয়া মাইর খাইয়া, তুই মুসল ফুয়ার আমারে ভোট দিছো কিতার লাইবা? আমারে ভোট দিছো না নি আমি? আমরা ভাষা নাই তাই করি। ভোট দিছি। তেরা মিয়া। ভাই সাহেব, আমারে ভোট দিয়া মেম্বার বানাইতো করিয়া, তুমি তো অন্যায় করিবা, ওখানে মাইন জানতাম নি। চাচা, আমি একজন জনপ্রতিনিধি। আমি বিষয়টা দেখিয়া দিতাম। আর তো সকল নিজর মাঝে, নিজর মাঝে এর লাগি আমি কইছি, এর লাগি আমি আগে আইছি। বিচারর কথা তো আমি পরে কইছি বা। বুঝছি। আমরা বইয়া যদি শেষ করিতাম পারতাম। তে তো একটা সমাধান অইতো না। এখন কিতা কথা না, বাচ্চা থাকো। বুঝছি, বুঝছি। চাচা, ক্লিয়ার তোমার কথা বুঝছি। এখন তুমি যে বিচার আচার করতায় বা নিজর মাঝে যে, নিজর মাঝে যে তুমি ইটা লইয়া বইতা, বাবা, উপযুক্ত তো প্রমাণর দরকার আছে। প্রমাণ তো নাই। বাতেশার গেছে তো এমন কোনো ডকুমেন্ট নাই যে না আমি, আমার গেছে তাই টেকা পয়সা দিছি। যদি বাবা তুমি কোনো ধরনের ডকুমেন্ট জোগাড় করতায় পারো, কোনো প্রমাণ জোগাড় করতায় পারো, তুমি বিচার করো লইয়া বও, আমার কোনো আপত্তি নাই। ঠিক আছে স্যার, তা আপনে কইরা যদি কোনো ধরনের প্রমাণ থাকে, ওই। তাইলে বিচার করতাম। ওই, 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 ওই। আচ্ছা, আচ্ছা, ঠিক আছে। ওই বিচার করিয়া ফাঁসি দিলে, আমার বাবা ফাঁসি দিলে। তোরে মেম্বার বানানো তুমি কেন বলছো? ওখানে ফাঁসি দিবার কি চাইছে? মাথা গরম করে দিছে, বাতে আচ্ছা, মাথা গরম করে। বেটে তুমি টেকা পাইছো, স্যার, জানা বেটির আবার টেকার কথা কেনে মাতছ রে? তুইও সাক্ষী না কিতা রে? ইয়া, ইয়া। লো ভাই সাহেব, বেটে যদি উপযুক্ত প্রমাণ দিতে পারে না নি, সে কিন্তু তুলনা বিচার হইব। আমি মেম্বার হিসাবে কিন্তু একজনে ছাড় দিতাম না, কথা। ও, ঠিক আছে। এক বিন্দু পরিমাণ তুমি ছাড় দিও না। আর যদি প্রমাণ দিতে পারে না, এই যে ছোট মিয়া ফ্যামিলির যে মানহানি হইছে, তখন কি তুই তোর ইমন, তখন কি তুই? তখন বেটিরও ষোলো আনা বিচার হইব। ও, ওয়ান মাস। কিতার লাগি? ওয়ান মাস। চাচার অপবাদ দিত। চাচার অত বড় কিতার লাগি অপবাদ, একজন মান্যগণ্য ব্যক্তি। Thank you, thank you বাবা, তুমি এনে দেখে। চাচা, আমি যাই গিয়া, আসসালামু আলাইকুম। ওয়ালাইকুম, ওয়ালাইকুম। এরা শুনো, পুরা 10 দিন আর খাওয়াতে রাখো। পাপ করলে নানি, পাপের শাস্তি পাওয়া লাগে, এটা মনে রাখবে। মাইজি, প্লিজ, আমার ফ্যামিলি সম্বন্ধে আর কোনো মাত মাতবায় না। বহুত মাত। যাও, আরে যাও, যাও, যাও। আরে যাও। মার্ডার, কোন মার্ডারর আসামি টাসামি ওয়াজ যাইবো না। ও আব্বা, আমি একটা জিনিস বুঝলাম না। ভাইয়ে যখন ইমোশন লইন ভাবিরে মারতো, তুমি মাঝখানে ফাতারি আটকাইলাও কিতার লাগি? দেন না কেনে দুই তিনটা, দিলে তো ঠিক হইবো। ও বাবা, আমার কথা বুঝো। এমনেও চাইরো এই ব্যক্তি সবটা লিক আউট করতো, কথা বার করতো। সুযোগ পার না। এখন তো তুমি একটা মারো না, মারলে ওটারে নানি ইস্যু করিয়া নানি। ও মাইজি, সবটা বাস্ট করিয়া নানি, ফাঁসাই, ফাঁসাই, ফাঁসাই। ভাইয়া, ভাইয়া। ওই ভাইয়া, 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 ভাইয়া। বুঝাই লইয়া দিলে, বুঝাই লইয়া দিলে। আমি পারতাম না, তুমি পারতাম দিয়ে হাত উঠি যা তোমার, তুমি যাও। মারো, তুমি কও, তুমি কও, আমি বউ মারতে পারি না, তুমি এখন মারতে পারো। হ্যাঁ? পারো নি তে, শাসন করতে পারো নি, যদি শাসন করতে পারতে, তোমার ইয়ে, এটা এলা, এলা? ভাবি, ভাইয়া। আসলে ওই যে আল্লাহ মাবুদ, আমি তো আমার মাথা আসলে কন্ট্রোল করতে পারি না। কন্ট্রোল না। এর বউরে মানষে মানে নি। কার মাথা তো কন্ট্রোল না। বও, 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 রাগ করিও না, একটু বলতে রাগ করিও না, বও। ওটা মুরগি জবাই করলে খাওয়াই মনে আমি রান্ধিয়া। 2 দিন হইছে না মুরগি, তিনবার তো মুরগি জবাই করিল তো। তো ওটা পুরা কি দেখা কিতা লাগি? মাথা তো বলতা। ওই যে, দোয়া পাই বইনার মায়ের পরিমাণ। আচ্ছা, আমারে কও চাই, অত আদর করি, কেনে আমারে সিংহাসনো বওয়াইছো, কোন উদ্দেশ্যে? ও তো নিজেরটা আবার গরম করে দিল। আচ্ছা, ও নিজেরটা আবার গরম করে দিল। আচ্ছা, তুমি মাতিও না আমার সাথে। তুমি কত ভালা, আমরারে কত মায়া করো, আদর যত্ন করো, তো তোমারে মায়া করতাম না, খালি মাতিও না। তোর ফিনিশিং টাচ ভালা নাই, কবি শুনানো। আমার কথা আনতে হবে। যত বড় আমরা ফুফু তো মনে করো, এখানে আসামি চাই যদি মাতুন মানতে বিশ্বাস করে দিব। বিশ্বাস করলে আমার বাপর মান সম্মান ইজ্জত ধরবো। আচ্ছা, মিছা মাতলা কই, যেখান হাসাই কারো তো মাতরা। তুই বেটি মুখ বাইরে করছ না, স্যার। চেয়ারো বসাই দিছি করে, তুই একবারে দেখা যায় উদয় গেলে তুই বাসা বন গেছত না কিতা? আমি তো চেয়ার জেলা দিছি ওলা তুলিয়া নিবি জানোস তুই। আমি তো আমার কথা বুঝে তুমি। আমার আল্লাহ গো। তুমি খালি শাড়ি পিন্দো, আর শাড়ি নাই? নয়া নয়া শাড়ি বাহরিয়া পিন্দিও। শাড়ি তো আমি আনমু তো। ওই যে বিদেশ থাকি বুঝলাম, টেকা পাঠাইছিলাম। না, ঠিক আছে, ব্রেক মারছি। কি হইছে, বুঝছো নি? তো আমি কইতাম, তুমি পিন্দিও, খাইও, যে সময় যেটা দরকার, তুমি কইও, আমারে কইও, বাপরে কইও, বা তাইরে কইও, ওনারে কইও, ওই দিন কি কইও। অনেক সময় রাগে জোর করে দিলে এরকম, মনে কষ্ট নিও না, বউ নারী বেটির হক খাই দেয়, মনে রাখিও, এটা হজম করতে পারতাম না। কিতা হইছে ভাবি? একটা জিনিস বুঝলাম না, সবটা মাঝখানো মাতিয়া এই ফাটাই যাও কিতার লাগি? আনছি না রে বা, শুনো, অকলে এক ব্যক্তি এক ব্যক্তি। ইয়াল্লা, আল্লাহ, সব তো ফাঁস মারা তুমি তোমার বউর কারণে, দেখবায় নে। এগুলো কিতা বুঝে বন্ধু? এখন গিয়া দিলাও দুইটা। এগুলো মাঞ্জাইয়া, ওইগুলো তেল মাঞ্জাইয়া মুখ বন্ধ করতো না। ও দিলেই তার দুইটা মুখ বন্ধ হইলে ব্যাপারে। যাও। আমি চিন্তা করলাম, তুই নিজে জামাই উপরে করতে পারবো। তুই অত মাথা করতে পারবি। আর তোমার বউর কারণে দেখবায় নে ফাঁসবায়। তোমার বউর কারণে ফাঁসবায়, ফাঁসবায়। আমার তা পরে চিন্তা। এটা ঠিক কথা বলছো, এটা ঠিক কথা বলছো। মাফ কর। তুমি যে জায়গাত, আমি জায়গাত, আমি জানবো না। আসসালামু আলাইকুম। আসসালামু আলাইকুম। চাচা, কিতা কররা বাবা? ভালা আছইন? ওয়ালাইকুম আসসালাম। ভালা আছি বাবা। ও বা মেম্বার বেটা, তোমার লাখ পাইলে বড় ভালা অইবো। ও বা মেম্বার বেটা, যেখান হুনলাম, ইখান কিতা হাছা নি? কিতা হুনছইন চাচা? আমি তো কিচ্ছু জানতাম না। কউক্কা চাই কিতা হুনছইন? ইয়া। তোমার ফুফু বা, বাতেশা বুয়াই, তাইনর টেকা পয়সা বুলে ছুটু মিয়া খাইলিছইন সব মারিয়া। অখন চাচা আমি কই, বেটায় কয়রা বেটির গেছে টেকা পাইন, আর বেটিয়ে কয়রা বেটার গেছে বেটিয়ে টেকা পাইন। টেকা পাইন। অখন আমি কিতা করতাম? আমি কইছি যদি সাক্ষী প্রমাণ মিলে, কুনু ডর ডকুমেন্ট থাকে, তে তো দেখিয়া দেওয়া যাইবো। আর নাইলে ইতা মাত কিলা বুঝতাম, কে কার গেছে টেকা পায়, কোনটা পায়। ইটা তো অবশ্যই রে বাবা, এক আতে কুনু সময় তালি বাজে না। ও মেম্বার, যদি ডর ডকুমেন্ট থাকে, তে বিচার আপনে বউক্কা, আমরাও আপনার লগে আছি। অয়, আমরা লগে আছি। জি অয়, যদি ডর ডকুমেন্ট থাকে, অবশ্যই বিচার অইতো। আর আপনারা যেহেতু হুনিলিছইন, আসলে ঘটনা অইছে কিতা জানইন নি? তানর বইন, আমারও হুকু। একটা ঘরোয়া পরিবেশে চাইরাম শেষ করি দিতাম। যদি আপনারারে লাগে জানাইমু, আস্তা গাঁওর মানুষরে জানাইতাম নায়, বুঝছইন নি? বুঝছি রে বাবা, তোমার ধরো ইখান ঘরোয়া ব্যাপার। চিন্তাইন যদি শেষ করিলিতা পারো, তে তো আর বালা আমরা লাগলো না। আর যদি আমরার দরকার লাগে আছি, আমরা ডাকি, আমরা ডাকি, আমরা আছি। আমি যদি বই না নি, আপনারারে কইমু নি, বুঝছইন নি? আর ইটা বিষয় করলে মাতুন না জানো। দেখি আমরা বইয়া সমাধান টান করি দিতাম পারি। আরে বাবা, ইটা মাতার জিনিস নি, ঘরোয়া জিনিস, ইটা যত সকাল শেষ হয়, শেষ করি দিতাম। ওকে, দেখি। আসসালামু আলাইকুম। আচ্ছা। ওয়ালাইকুম আসসালাম। বাবা, আচ্ছা, বাবা। ভাই গো, সারা জীবনের সঞ্চয় আমার 10 লাখ আমি বিদেশ পাঠাইছি, ছেলে দিয়া টেকা রুজি করিয়া আমি বাড়িত পাঠাইছি, আমার ভাইরে বিশ্বাস করিয়া। আইজ আমার ভাইয়ে কিতা করলো? টেকা পয়সা তো দিল না, আর আমারে মারিয়া বিদায় করি দিছে। তুমি কান্দিও না, ইলা কান্দিলে আমারও বাদ লাগে। দেখো, তুমার যদি হক হালাল পয়সা থাকে, আর তুমি যদি কষ্ট করি পরিশ্রম করি টেকা রুজি করিয়া থাকো, আর তানরে বিশ্বাস করি দিয়া থাকো, তাইন জীবনে ইখান মারিয়া খাইতে পারতো না। তুমার টেকা উদ্ধার অইবো, বুঝি। খাইতো না কইরা কিতা, খাইছিলাইলো। আমি কুনু প্রমাণ দেখাইতে পারলাম না যে আমার ভাইর অতটুকু টেকা আমি দিছি। এ দিছে, কুনু স্বীকার করলো না। খাইলো না কিরকম ভাই? আমার সকলটা তো তার কাছে, আমি কেমনে উদ্ধার করতাম? আচ্ছা ফুফু, তুমি অখন আর কান্দিও না। আর ইতা কিতা মোগল মুলুক নি? তুমার হক হালাল পয়সা তারা খাইলিতা। তাইন যেহেতু গেছইন না নি, একটা ব্যবস্থা অইবো। তুমি আর কান্দিও না ফুফু। কিতা ব্যবস্থা অইবো গো মাই? আমার ভাই এগু বেইমান। আমার ভাই যদি তো বেইমানর ঘরর বেইমান, ইতা বেইমানর গোষ্ঠী। আমার টেকা আমি উদ্ধার করতে পারতাম না মনে হয়। ও বুঝি, কইলাম তো তুমি টেনশন করিও না। আর গো কইলাম বেইমানি করে তারা পার পাইতা না। তাইন অইলা রানিং মেম্বার, দেখো না তাইন কিতা করে। আমার শেষ আশা ভরসা, শেষ সম্বল আমার ভাই ফুফুটা। যদি একটা ব্যবস্থা করতে পারে। কইলাম তো তুমি বিশ্বাসটা রাখো, তাইন এখান একটা ব্যবস্থা করবা। আমি দেখলাম। আইছো নি তুমি? এই। ও, ঘুমাইছ নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রে ভাই। কান্দো কেনে গো? আমার জীবনে আর কান্দা ছাড়া কিতা আছে? আমার জান পুড়ি গেল, এখন আমি কিতা করবো? আমার সব শেষ অই গেল, আমার সব শেষ অই গেল। আমিও ফুফুরে বুঝাইলাম যে কান্দিও না, এখান একটা ব্যবস্থা অইবা, তাইন যেহেতু গেছইন। ইয়াল্লা গো, খালি কান্দাকাটি করলে অইতো না তো। আমি তো তারার গেছে গেছলাম, তারা তো একবারে অস্বীকার করে। তারা কর তুমি কুনু টেকা পয়সা দিছো না, তুমি কুনু টেকা পয়সা দিছো না, উল্টা তুমার গেছে তারা টেকা পায়। আমার কাছে তারা টেকা পায়? তুমার গেছে টেকা পায়, তুমি দিলে বিদেশ যাইবার সময় না নি, তারা টেকা পয়সা খরচ করি পাঠাইছে এবং তুমার ফুরিরে তারা অতদিন পালছে। ইতা সব মিছা কথা। আমি যে টেকা পাঠাইছি, ও টেকা দিয়া আমার ফুরিরে তারা পালছে। আর বিদেশ যাইবার সময় তারা আমার কুনু টেকা দিছে না, আমারে যারা বিদেশ নিছে, তারা সব ব্যবস্থা করিয়া দিছে, তারা কুনু টেকা আমারে দিছে না। ইখান তো গো মাই তুমি কইলায়, কিন্তু তারা তো কর আরো কথা। তুমি আচ্ছা চাই যে কথা কইরা, তেরা ভাই ও কথা কইরা, তারা কইলে তুমি তারা কাছে কুনু টেকা, বিলকুল টেকা দিছো না। কইছি না রে গো ভাই, আমার টেকা লইতাম পারতাম না, তারা আলাদা বেইমানি করবো, জিজ্ঞাসা করবো, আমি কইছি কিনা না এটা। তুমিও কিতা? তারা কইলো তুমি বিশ্বাস করিয়া আইলায় নি? তারা তো মিছা মাততে পারে। আর ফুফু কুনু সময় তার ভাইর বিরুদ্ধে বা ভাইর ফুয়ার বিরুদ্ধে মিথ্যা অপবাদ দিবা নি, আর বা আন্দো মাতবা নি? আল্লাহ, ইখান তো আমি জানি। ছোট মিয়া চাচা কি জাতর ক্রিমিনাল, কি জাতর চিজ। বেটার ফুয়া যে তেরা মিয়া। তেরা ভাই কি জাতর জিনিস, নিজর স্বার্থ ছাড়া কিচ্ছু বুঝে না। কিন্তু আমি তো মেম্বার। আমি অইলাম নিরপেক্ষ। আমি তারার পক্ষ লইতাম পারতাম না, নিজর পক্ষ লইতাম পারতাম না। যে একটা ন্যায়, আমি ন্যায়র পক্ষ থাকতাম। আর কুনু ডকুমেন্ট ছাড়া তো আমি কিচ্ছু করতে পারতাম না। ডকুমেন্ট প্রুফ ছাড়া আমি কিচ্ছু করার মতো নাই। তুমি ডকুমেন্ট প্রুফ পাইলে না আমি বিচার আচার করতাম, মানতাম। বিশ্বাস করিয়া ভাইরে টেকা পয়সা দিছি, কুনু প্রমাণ রাখছি না। আমি একটা জিনিস বুঝিয়া পাই না, মানষে বিদেশ বাড়িত অত কষ্ট করিয়া, অত পরিশ্রম করিয়া টেকা পয়সা রুজি করে, আর ও টেকা দেশর মানুষ যারা বিশ্বস্ত মানুষ এরার গেছে পাঠায়, আর ও বিশ্বস্ত মানুষ যদি বেইমানি করে, কওছাইন তারা কিলা বালা থাকতা? ইখান তো বুঝছি, কিন্তু এখন কিতা করার? বিচারি তো ভুল করছে। ওগো, তুমি যে বিদেশ গেলায়, বিদেশ যাওয়ার আগে দেশো একটা অ্যাকাউন্ট করিয়া গেলায় না নি? তে তো ওই অ্যাকাউন্টো টেকা পাঠাইলায় না, আর অত ঝামেলা অইলো না। আমি তো অ্যাকাউন্ট করিয়া গেছলাম, আমার ভাইয়ে কইছে আমার অ্যাকাউন্টো টেকা রাখলে নাই অই যিবো গিয়া। হে তার অ্যাকাউন্ট নাম্বার দিয়া কইছে, ও নাম্বারে পাঠাইতাম। ও নাম্বারে টেকা পাঠাইতাম? ও নাম্বারে তুমি টেকা পাঠাইছো না, কুনু ডকুমেন্ট নাই, কুনু কাগজপত্র নাই। ও তো পিন নাম্বারে পাঠাইছি, কাগজপত্র। আচ্ছা, পিন নাম্বারে পাঠাইছো নি? ওই, পিন নাম্বারে পাঠাইলে তো একটা ডকুমেন্ট থাকবো, একটা স্লিপ দিব, ইটা স্লিপ আছে নি? মনে হয় তুকাইলে পাইমু। তুকাইলে পাইবে নি? তে তুমি অখটাই নাকি তুকাইয়া পাও। আমরা কুনু ডকুমেন্ট ছাড়া না, আমরা কিছু আনতাম না। অখন তুমি হাজার তোমায় খান দেখা তুমি কও, তুমি বেটার গেছে টেকা দিছো, বেটায় অস্বীকার করে। কথা বুঝছো? তোমার আপন ভাই, মানুষের বলে তোমার আপন ভাই অস্বীকার করে, কিছু করার নাই। আর তুমি যদি কুনু ডকুমেন্ট দেখাইতে পারো, এখান স্লিপও দেখাইতে পারো, ওই তো আমি ওলা ওলা পাঠাইছি টেকা, তে আমরা মাততাম পারবো। স্লিপ আমি তুকাইয়া বার করমু নে, মনে হয় আমার কাছে আছে। তো ওগুন আগে তুমি তুকাইয়া বার করো। ওই গো ফুফু, তাইন যেখান কইছইন ওখানো ঠিক। আর তুমি যত জলদি সম্ভব পিন নাম্বার যে টেকা পাঠাইছো, ও রিসিপ্ট তুমি তুকাইয়া বার করো। আর এরে, এক তো তুমি মেম্বার, আর তুমি তাইন তোমার ফুফু, তুমি জলদি বিচারটা শেষ করিয়া দেও। খালি জলদি বিচার করলে অইতো না, সঠিক বিচার করা লাগবো। তো সঠিক বিচার তো করতা, নারী বেটির হক নষ্ট। নারী বেটির হক নষ্ট অইতে দিতাম নায়। যেহেতু তাইন কইরা তান পিন নম্বরে যে টেকা পাঠাইছইন, নিশ্চয়ই তো কাগজ আছে। আচ্ছা, তুমি যে নানি কইছলায়, জাগা কিনার লাগি টেকা দিছো, বেটায় তো অকশন অস্বীকার কররা। ওরা কুনু টেকা পয়সা দিছো না, জাগা কিওর, জাগা কিওর কিতা? ভাইরে বিশ্বাস করিয়া টেকা দিছি, কুনু প্রমাণ রাখার প্রয়োজন মনে করছি না। আইজ যে আমি এই পরিস্থিতিত পড়বো, আমি তো কুনুদিন ভাবছি না। কিন্তু তানরে যে আমি টেকা দিছি, আমার কাছে রিসিট অগুন আছে, মনে হয় আমি কিন্তু তুকাইলে পাইমু, বুঝছো নি? আরেকটা কথা, আমি যে তার লগে মাততাম ফোনে, আমার মোবাইলে অটো রেকর্ড হয়। অটো রেকর্ড হয়? অয়। ও কিতা কও? ইটা তো ভালা কথা। ও ফুফু, খালি তুমি অটো রেকর্ড তুমি দেখাইতে পারো, তো স্লিপও রাখে না গো। আমি দেখাইতে পারবো, আমার ফোন তুমি অটো রেকর্ড কিতা মাতছো না মাতছো, তারও মুখর গলা না। অয়, অয়, অয়। ইয়া কি স্লিপও রাখে না। তুমি স্লিপও না পাও না, তাই তো তুমি টেকা পাঠাইছো, তাই কিলা রিসিভ করছো, কিন্তু সব মাত রেকর্ড থাকে। অয়, অয়। ইয়া তাই দিবা, তাই সুইটা দিবা। সব রেকর্ড ধরা খাই গেছো। সব রেকর্ড। তাহলে এমন বেড়া দিমু, তাই সুইটা দেওয়ার কোনো রাস্তা হইতা না, টেকা তুমি দিয়া দিবা। আচ্ছা রে, তোমার টেকা করতে করতে করার ব্যবস্থা। পয়সা থাকতো না। এখন যেহেতু কইরা তোমার mobile auto record, ওই রেকর্ড আছে, এই কোনো অবস্থা তাই সুইটা দেওয়ার কোনো পথ নাই। তোমার লনা তাই বুঝাইয়া দেওয়া লাগবে। আচ্ছা, আইসো তো, কিছু খাইছো নি? তুমি দিছাই কিছু তারা? ইয়া আল্লাহ, তাই কিছু খাইরা না, আমার বাপে কন্টিনিউ খালি কান্দিয়া যায়। আমি কতবার তাকে বলছি, বুঝাইও কাছে ভাত খাইলে বা খাইরা না তাই বা। ও, অখন টেনশন করি লাভ নাই, অখন তো তোমার খুব ভালা অইছে। তোমার যেহেতু ডকুমেন্ট একটা পাইছি, তোমার ষোলো আনা বিচার অইব। যাও গিয়া ভাত খাও। ও। ভাত খাও, তোমার মোবাইল হইল গিয়া তুমি। ওই আছে দেখো। আচ্ছা, তুমি ওর মোবাইলটা তুকাইয়া দেখো চাই, কোনো আচ্ছা, আমি সব রেকর্ড ব্যবস্থা করি তোমার দিলাম, এখন আমি আনিয়ে দিলাম। আচ্ছা, তুমি যাও, যাও, ভাত খাও। এখন তো আর টেনশনের কোনো কারণ নেই, এখন আর কান্দিও না, আও, ভাত খাও, আয় তুমি। আও, বুঝি। ও, আসসালামু আলাইকুম, রুহুল ভাই। কিতা ভালা আছইন নি ভালা? না, একটা ছোটখাটো বিচার ভাই, একটা ঝামেলাত পড়ি গেছি, ওটা যাওয়া লাগবো আপনার। না, না, আপনে না আইলে তো সমাধান অইতো না। ভাই রে বা, আমি মেম্বার অইলাম, কই কিতা অইবো? খালি মেম্বারে তো সবটা অয় না, বিচার আচারি লাগে। আপনে লাগবো, আপনে আইতে অইবা। আমি বিচারর ডেট কইলাই। জি আচ্ছা, জি আচ্ছা, ওকে, ওকে, আসসালামু আলাইকুম। আর আখতা ভাই কিন্তু ফাইনাল। বুঝিয়া বানাও, বুঝিয়া বানাও। অখন ও ব্যাপারটা, ও ব্যাপারটারে মানে এমন, এমন ব্যাপারে ছড়া, বুঝছো নি? সে মনে হয় পেচ লাগাইও সব। মানে সম্মান ইজ্জত লইয়াও তার কান্দা বলছি, যত যা। ও বাবা, খালি আমারে প্রেশার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওই তো বাইরে জবানি। ওই বে, তুমরা তো বাক্কা দিন আমায় দিয়েছি না, আমার জানে টানের বে। ও কিতা কও ছোট মিয়া ভাই? কালকে নি একলগে বইয়া চা খাইলাম। ওই, ওই তো, ওই তো, আমার মনেও থাকে না রে বা। মায়ার মানুষরে যদি নাই তুমি 1 ঘন্টা দেখো না, লাগে যেমন 1 বছর দেখছো না। বুঝছি। তুমরা তো আমার মায়ার মানুষ বে। আচ্ছা, বাদ দেও, অখন তারা কই যিতা, মনে হয় একটু দরকার, আমার বাপের লগে একটু দরকার। না, যাই আমারও একটু দরকার, ভাই লগে তুরা মাতিলে বেটা পাইছি তো। আমার লগে কিতা দরকার রে ভাই? কুনু সমস্যা নেই। না। শহীদ অইযু ভাইকে জান দিলাইমু, বাপ দিয়েও গিয়া ফুতি লইমু তোর বাড়িত। সম্ভব নায়, আমার জান এমনি কিনো, কিতা দরকার? ওবা, ওবা ছোট মিয়া ভাই, যেখান হুনলাম, ইখান কিতা হাছা নি বা? কুনখান হুনলে তুই? আর আমি না জানিয়া কইমু কিলা হাছা না মিছা? কেনে বা ভাই, যেমন কুনতা জানো না, আমরা নু হুনলাম তুমার বইন যে বাতেশা, তাইনর টেকা পয়সা, অর্থ সম্পদ সবতা বুলে তুমি আত্মসাৎ করিলিছো। তা? আত্মসাৎ করিলিছি? হে? ইতা তুমার তানরে কেউ কইছে? ইতা তুমার তানরে কেউ কইছে? মাত নাই, মাত মাতরে রে। ও বাবা, কে কইছো? তুমার ফুফুরে ডাইরেক্ট পথো পাইলিছিলাম আমরা। কান্দি কান্দি যাইরা, নাই দেনু? অয়। তাইলে কান্দো কেনে? ও উঠিয়া কইলা, "হলা হলা রে ভাই, বিদেশো আমার যা রুজি, সম্পূর্ণ আমার ভাই আর আমার ভাতিজায় মারিয়া খালি।" মারিয়া খালি। অয়। ওই সময় কইছলাম রে বা, ওই সময় কইছলাম রে বা, বাবার লাগি খরাইত যাইও না রে বা, বাবার লাগি খরাইত যাইও না। আর বিশেষ করি বেটিন্তর বালাই খরাইত যাইও না। ইতা আস্তে আস্তে টাল, বেটির বালাই করলা, বেটির বালাই অইলো, আর উল্টা দোষ আমরা। বদনাম। বদনাম। আস্তাটা এলাকায় আমরা বদনাম করে দে ভাই। ইগুরা আমার গেছে লাগে না। ইগু বিদেশ তো, কিতা কইলে, কফিল না কিতা ধরা খাইয়া আইছে না? ধরা খাইয়া আইছে তো। ধরা খাইয়া নানি, ইগুর মাথায় কাম করে না। আমি এক খবর পাইছি কি বুলে বিমানও বুলে কার লগে মাইর করছে। ও ভাই। বুঝছি, খালি বেটা। ভাই। ও ভাই, আমি কই। বিমানও উগান্ডা এক বেটির লগে মাইর লাগাইছে। ওই, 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 উগান্ডা এক বেটির লগে বিমানও মাইর করছে। ভাই। ইগু নানি বিদেশ ধরা খাইয়া নানি, ইগুর মাথায় কাম হয় না, খালি মাইর করে, খালি মাইর করে। পাগলো, পাগলো রে কিতা? পাবনা, পাবনা। পাবনা। আমরা ব্যবস্থা করছি। ওই, আমার ফুয়া একটা লাইন করছে পাঠানি। আচ্ছা, ও ভাই, ও ভাই। যত তার বাদে বলে। যদি মারিয়া তখন, তো বিদায় না মানে খুব ভালা। আমরা মাতি কিতা, আমার বাপে মাতলা কিতা, তুই কই যাইতে? তুমি কই যাইতে? আমি এটা ও সামনে এত দরকার। Please, please, get out. যাও, অসুবিধা নাই। পুরা দরকার না, অসুবিধা। আমরার মাঝে দিয়ে গিয়ে ফাটাই দিবি। না, আমরা ফাটাই দেবো, ভাই, ভাই, আমার বাপে কইছইন যে, "যাও রে ভাই, যাও রে ভাই, যাও।" এই বাবা, আরে বাবা, ও ভাই, যাও গি রে বাবা, তুমি চালানি লাগতো না। উল্টা পাল্টা। এই তুই বুঝছস না? ইয়া, ইয়া। এই, এই, সাথী আছে বাবা, একটু। ইগু কুতি চুরার জল লগে তুই মাতো কিতা? কুতি চুরার জল। ওর কুতি মে ছায়া ভাই লাগতো, তাই ছায়া লাগতো। এই আমার ফুফিয়ে আমার ধাক্কাটা খাবাইলো। আমার শরীরও ধাক্কা খাবাইলো আমার ফুফিয়ে। ওখন। তোরে, এই, এই, শালা। ইয়া, মাবুদ আইও। ওখন করণীয় কিতা ওখানে? করণীয় তো, করণীয়। ও মনে পাচ্ছি। সারা গাঁও ছড়াই দিছে তুমি, বুঝছি। ও তো কোনো ডকুমেন্ট নাই, ডকুমেন্ট নাই। তাই নাকি তুই তাই। সময় কইছিলাম, লারি বেটির হক নষ্ট করতাম না। বিদেশ বাড়ি রুজি রোজগার কইরা বাইরে বিশ্বাস করি বাইর কাছে টেকা পয়সা পাঠাইছে। এখন এই বাইরেও বেইমানি করে দিচ্ছেন, কোনখান? ফুফু কই দিতা? বুঝলাম না ভাবি, তুমি দেখি শুরু থাকি ফুফুর পক্ষ লইয়া মাতিরায়, কিতার লাগি? হ্যাঁ? ফুফু অইলা আমরার নিজর মানুষ, আর ভাইয়ে আর আব্বায় যেতাও করছইন, তা কার লাগি করছইন? তুমার আমার লাগি, আমরার সংসারর লাগি তো করছইন না নি? ইতার লাগি তো আমরা হক নষ্ট করি। তানর হক গেল কই? ইগু তো আমরার ফুফু নিজর তো, ইগু পরর কেউ না তো, ঘরর মানুষ তো না নি। যে বালাখান বুঝছো গো, যে বালাখান বুঝছো। তাইন তো রোজগার করছইন, উঠিয়া করিয়া, টেকা পয়সা দলা করিয়া, ভাইর কাছে বিশ্বাসর লাগি তো পাঠাইছইন, বিশ্বাস করি তো পাঠাইছইন। তা আমি বুঝলাম না, তুমি কেনে খালি তানর পক্ষ ধরিয়া মাতরায়? তুমি ই ঘরর নানি, নাকি তা ফুফুর কেউ তুমি? পক্ষ লইয়া না, যেখান ন্যায় ওখান মাতা। এখন যে কাইলকে বিচার বইবো, ও বিচারো যখন তুমার বাপ ভাই নানি বেজ্জত অইয়া আইবো, তখন তুমার বালা লাগবো, যে বালা লাগবো। পাররায় না তারারে বুঝাইতে, কেনে আমার লগে খালি চিল্লাচিল্লি করে, আমি পক্ষ ধরি নানি? কিতা? কাইলকে বিচার বইতো, আর আমার বাপ আর ভাইরে বেজ্জত করতো। খেগিয়ে বিচার করবো আর খেগিয়ে বেজ্জত করবো আমার বাপ আর ভাইরে? কেনে? সবটা জানো আর ইখান জানো না নি, হে? তুমার যে চাচার ঘরর ভাই, ও যে ইমন ভাইসাব, হে, তাইন তো মেম্বার, ও তাইন বিচার দেখাইছে। কিতা? তাইন বিচার করতা নি? আউক্কা দেখমুনে কিলান বিচার করে না আমার বাপ আর ভাই। আমি একটা জিনিস বুঝি না, ই বেটা কেনে সবতাত মাততো? ওই, এরে কে কইছে বিচার করার লাগি? যাও গি, যাও গিয়া বেটাইন্তর লগে গিয়া মাইর করো গিয়া, যাও। দরকার অইলে করমু। অত বড় সাহস অইছে না, আমার বাপ ভাইরে বেজ্জত করতা। খাইয়া কাম পাইছে না, নানি অনো যাও বেজ্জত করা দরকার অইলে আমি তার লগে গিয়া মাইর করমু। একটা জিনিস কিতা জানো নি ছোট আপা? আমার মাঝে মাঝে নানি খটকা লাগে। তো তুমি বেটা না বেটি? কিতা? কিতা কও ভাবি ইতা? তুমার মাথা ঠিক আছে নি? তুমার মাথা আসলে গেছে গি? বেটির ইখান লইয়া তুমি এমন পাগল অইছো, মানে বুঝা যার বেটির ফুড়ি তুমি। না, পাগল অইমু না নি হে? আরক বেটির হক মারিয়া খাইরায়, তারপরে উঠিয়া মাতিলে ইলা উঠিয়া আমি বালা না। আর কিতা বেটা আর বেটি তুমারে কইতাম না তে কিতা অইছে? বেটাইন্তে লান কি বড় বড় গলায় মাতরায়, কিতার লাগি? আমি ই ঘরর ফুড়ি, আমি মাততাম না তে কে মাততো? তুমি মাততায় নি? তুমি ঘরর বউ অইয়া মাততায় পারো, আর আমি ঘরর ফুড়ি অইয়া মাততাম না নি? আমার বাপ ভাইয়ে কিতা করছে না করছে, ইগু আমি বুঝমু, আমার ব্যক্তিগত বিষয়। কেনে আমার চাচা ঘরর ভাইয়ে বিচার ডাকিলিতা, তার অত বড় সাহস অয় কুনান তনে? ও দেখো না, চাচার ঘরর ভাই তুমার ভাই না নি, হে? চাচার ঘরর ভাই অইলা করি? তে চাচা ঘরর ভাই যদি বিচার ডাকতে পারে, তে ফুফুর হক মারিয়া খাইলে সমস্যা কিতা? তুমি বেশি মাতো জানো নি, তুমার এত মাত আমার বালা লাগে না, কুনতা বুঝাইলেও বুঝো না। কে কইছে তুমারে আমারে বুঝাইতায়? তুমি অত বুঝদার কই থাকি আইলায়? তুমার লগে নানি ইতা বিষয়ে মাতাটাও আমার ভুল। তে কে কইছে তুমারে মাতার লাগি? মাতও বা কেনে, আর ই মাইরটাও লাগাও কিতার লাগি? আমি তো ইখান তো বুঝিয়া পাই না। পুরা বাপ ভাইর লাখান অইছো, একটুকু কম না তারার তো। তে বাপ ভাইর লাখান অইতাম না, দেখি তো আমি তুমার লাখান অইতাম নি? কইরাম না গো বইন, আমার লাখান অইতে। আমি একটা জিনিস বুঝি না, আব্বা আর ভাই গেলা কই? আর মেম্বার ইগুর অত বড় সাহস, হে? আমার বাপ ভাইর নামে বিচার ডাকে। তারে যদি পাইতাম না নি, পিছে দিকে মারি দিলাম উনি এখন। পিছে দি মারতে কিতার লাগি? যাও গি বাড়ি, বাড়িত গিয়া মারি দেও। দরকার অইলে বাড়িত যাইমু, গিয়া মারমু, সমস্যা আছে নি? যাও না, বইছো কিতার লাগি, যাও। যাইমু তো অখন না বাদে। বাদে আর যাইতে কিতার লাগি? মুখে কইতে পারে, আর এখন যাও না। যাইতে পারবা। ছোট আপা, হাসো, হাসো। ইবায় যাও, ইবায় যাও কইলাম। কুনু কথা হুনলা না। করো গিয়া, মাইর করিয়া মরি যাও, সবটি মরি যাও। হুনছইন তো? না আরো একটু হুনাইতাম? আপনারা তো হুনলা। হুনলাম তো। অখন বেটির লগে কিতা মাতছইন না মাতছইন আপনার নিজর কণ্ঠ, আপনে নিজর কণ্ঠে কইরা টেকা ফাটাইবার লাই। অখন কিলা আনছইন আপনে টেকা? টেকা আইনা কিতা করছইন? সমিতিত লাগাইছইন, কুনানো জাগা কিনছইন, কুনানো জাগা কিনতা, কুনানো টেকা রাখতা, সকলতা নিজর মুখে রে বাবা চাচা কইয়া দিতো। অখন কও কিতা করতা? কিতা করতা? কিতা করছইন? হাই ফাজু, তুই তোর পিছে গাওয়াত লাগি গেলায়, তুমার অতটা মাতা লাগে নি। সংক্ষেপে মাতিয়া উদ্ধার অইতা আছলায়। ও বাবা, তুমি একজনরে বুঝাইয়া না কইলে, বুঝাইয়া না কইলে কুনতা হাসিল করা যায়? পয়সা হাসিল তুমি করছো, তুমি তুমার জবাব দাও। অখন হুনো চাচা, আমার কথাখান হুনো। ও বা চাচা, অখন মোবাইলর রেকর্ডো তো ইখান প্রমাণ অয়, তুমি তাইন যেখান কইছো ইখান মিছা, আর বেটিয়ে যেখান কইরা ইখান হাছা। বেটিয়ে তুমার তানর গেছে টেকা পাইন। না, না, ইখান তো হাছাউ। ই তো দেখরাম ঘটনা ঘাটে আর কালার রুখে মিলি গেল। বাবা, তাইন বিদেশ যাওয়ার সময় যে তুমি টেকা দিছো বা, ইটার কুনু প্রমাণ নাই নি, ডকুমেন্ট নাই নি? ও বাবা, আমার গেছে ডকুমেন্ট আইতো কইতো। আমরা তো face to face মাতছি, face to face মাতর মাঝে কুনু রেকর্ড আছে? ইগুলো কেন ফোন মা? ভাইসাব, আপনে যাওয়ার সময় আমারে 20,000 টেকা দিছলা, আমি ইগুন গিয়াউ প্রথম মাসর বেতন পাই আপনারে পাঠাই দিছি। এ? কিতা কইলে, টেকা লিছো? কোন দিন তুই আমারে টেকা দিলি? কোন দিন টেকা দিছো আমারে? অইছে রে বা চাচা, তুমি উছলিও না। বেটিয়ে যুদি তুমারে 20,000 টেকা না দিয়া থাকইন, আমি তুমারে 20,000 টেকা দিলাইমু। অখন বেটির যে টেকা নিছো, কুনানো কিলা কত নিছো, অগুইনতা কিলা বুঝাইয়া দিবায় অখান থাকো। আর যুদি না দেও না নি, বেটিরে কইমু বেটিয়ে আইনর আশ্রয় লইতা। আইনর আশ্রয় যুদি লইন না নি, টেকাও দিবায়, মান সম্মানও খুয়াইবায়, জেলও খাটবায়। এরলাগি আমি কইরাম, পঞ্চায়েত লইয়া বইছি না, অনো দুইজন মুরব্বি লইয়া বইছি, আমরা ঘরোয়া পরিবেশো অখানতা শেষ করিলাম। আর মান সম্মান থাকতে অখানতা শেষ করিলাম। কেন, কিতা করা? মামলা দিব, মামলা। তো মামলা দিতে না তো কিতা অইতো? আপন বইনর টেকা মারিয়া আইলো বা, তুমি আসলে রে বা মানষর কুনু জাতও না বা। বাপ কইতে আমার শরম লাগে। তুমি কামটা করলায় কিতা, কও চাই? হ্যাঁ? কেস মামলা অইলে তো তুমারে টানলে আমারে টানতো না। ও বাবা, আমি বালা একটা ভুল। ভুল নায় বা, অত বড় বেইমানি, লারি বেটির হক তুমি মারিয়া খাইছো। প্লিজ, প্লিজ, আমি একটা ভুল করিলিছি রে বাপ। আমার পয়লা কিন্তু মাথাত ইতা আমার বইনরে ঠকাঠকির ধান্দা ইতা আছলো না রে। বুঝছো? পয়লা আমার মাথাত আছলো কিন্তু হাছা কথা যেখান আমার বইনর মানে ভবিষ্যৎটা গড়িয়া দিমু, এই টেকা দি জাগা জমিন লইয়া দিমু, টেকায় টেকা বাড়াইয়া। মানে আমার বইনর টেকাটা পরবর্তীতে তার লোভ হামাই গেছে। কইলাও না কেনে ইটা? টেকা বেশি দেখিয়া লোভ হামাই গেছে। অখন রে বাবা কিলা সমাধান করতে অখানতা করিয়া দেও। অখন আর সমাধান কিতা রে? তুমরা যখন সকলে জানিলিছো আর সাক্ষী প্রমাণ বার অই গেছে, রেকর্ড ফেকর্ড বার অই গেছে। আচ্ছা, তো ইখান করতাম পারতাম। তাইর একবারে কড়ায় কড়ায় হিসাব তো রেকর্ডর মাঝে। তাই কয় টেকা মারিছে, তাই তো কয় টেকা জাগা লই। আমি রে বাবা, আমি কও, তুমরা সকলর সামনে কথা দিই। তাই দিতা, তাই দিতা, তাই দিতা। 1 টেকাও বাড়ছে। সম্পূর্ণ আমার গেছে আছে। ঠিক আছে, হুনছো নি গো ফুফু? তাইন কইছইন তুমার যত টেকা, তুমার যেখানো যত টেকা দিছলায়, সকল টেকা তাইন দিলাইবা। অয়। অইছে চাচা। আর লারি বেটির হক তুমি মারিয়া খাইরায় না।